ஏகாட்சரம் பிரம்மா வியாஹரன்மாமனுஸ்மரன் யஃ ப்ரயாதி ச ஜந்தேஹம் சயாதி பரமாம் கதிம். மனிஷா பஞ்சகம் நால்கவ பாகமு. ஸ்ரீ சங்கர பகவத் பாதுல வாரி அபூர்வ அத்வைதாமிருத கவிதா ஸ்ரவந்தி. ஓம் ஸ்ரீ குருப்யோ நம. ஸ்ரீ சதாசிவசமாரம்பம் வியாசசங்கரமத்யமாம் அஸ்மதாச்சாரிய பர்யந்தாம் வந்தே குரு பரம்பராம். ஸ்ருதி ஸ்மிருதி புராணானாம் ஆலயம் கருணாலயம் நமாமி பகவத்பாதம் சங்கரம் லோகசங்கரம். தியானமூலம் குரோர்மூர்த்தி பூஜாமூலம் குரோஃ பதம் மந்திரமூலம் குரோர்வாக்யம் மோட்சமூலம் குரோஃ கிருபா. ஹரிஹி ஓம். భగవత్పాదుల వారి ప్రకరణ గ్రంథమైనటువంటి మనీషా పంచకానికి ఉపోద్ఘాతంగా నాలుగు శ్లోకాలు ఉంటాయి. అందులో మూడు శ్లోకాలను మనం ఇంతవరకు చూసి ఉన్నాం. నాలుగవ శ్లోకాన్ని అర్థం చేసుకోవడానికి ముందు కొన్ని వేదాంతపరమైనటువంటి విశేషాలను తెలుసుకోవలసి ఉంటుంది. ఈనాడు ఆ ప్రయత్నాన్ని చేద్దాం. వచ్చేవారం ఆ నాలుగవ శ్లోకం ఏమిటో తెలుసుకుంటాం. ఆ తరువాత శంకర భగవత్పాదులు చెప్పినటువంటి మనీషా పంచకం, ఆయన దృఢ విశ్వాసం ఏమిటో మనీషా పంచకం అనే ఐదు శ్లోకాలలో వివరించుకుంటాం. ఇంతవరకు మనం చూస్తున్నది మనీషా పంచకానికి సంబంధించినటువంటి ఒక ఆరంభం, ఉపోద్ఘాతం లేక బిల్డప్ ఆఫ్ ద సినారియో ఫర్ ద మనీషా పంచకం టు బి ఎక్స్పౌండెడ్ బై జగద్గురు. ఇంతవరకు నేర్చుకున్నటువంటి మూడు శ్లోకాలను ఒక్కసారి చదువుకుందాం. సత్యాచార్యస్య గమనే కదాచిన్ ముక్తిదాయకం కాశీక్షేత్రం ప్రతి సహ గౌర్యా మార్గే తు శంకరం అంత్యవేషధరం దృష్ట్వా గచ్చ గచ్చేతి చ బ్రవీత్ శంకరస్సోపి చండాలః తం పునః ప్రహ శంకరం అన్నమయాత్ అన్నమయం అథవా చైతన్యమేవ చైతన్యాత్ యతివర దూరీకర్తుం వాంఛసి కిం బ్రూహి గచ్చ గచ్చేతి. ఒకనాడు కాశీక్షేత్రంలో శంకరాచార్యుల వారు శిష్యులతో సహా నడుస్తూ వెళుతూ ఉన్నారు. అప్పుడు ఆయనకు ఎదురుగా మార్గంలో అంతిమ జాతి రూపంలో ఉన్నటువంటి చండాల వేషంలో ఉన్నటువంటి ఆ పరమశివుడు గౌరీ అమ్మవారితో సహా ఎదురుగా వచ్చాడు. ఆయన్ను చూచి శంకరుల పరివారంలో బృందంలో ఉన్నవారు గచ్చ గచ్చ అని అన్నారు. పో పో, తొలగిపో, దూరంగా పో అని అన్నారు. అప్పుడు ఆ మాటలను విని చండాల రూపంలో ఉన్నటువంటి ఆ పరమశివులు శంకరాచార్యుల వారి బృందంతో శంకరుల వారి వైపు చూస్తూ ఈ విధంగా అన్నారు. అయ్యా యతివరా, అన్నమయమైనటువంటి నా శరీరాన్ని అన్నమయమైనటువంటి మీ శరీరం నుండి దూరంగా పొమ్మంటున్నారా? లేక మీలో నాలో కూడా ఏకమై అద్వితీయంగా వెలుగుతున్నటువంటి ఆ చైతన్యాన్ని దూరంగా తొలగిపోమ్మంటున్నారా? చెప్పండి స్వామి అని అడిగారు. ఇంతవరకు నేర్చుకున్నాం. ఇక మీదట శ్లోకంలో పరమశివులు ఇంకా సూటిగా ప్రశ్నిస్తారు. ఆ శ్లోకాన్ని అర్థం చేసుకోవడానికి ముందుగా మనం వేదాంతపరమైనటువంటి పరిభాషను, ఈ త్రిపుటి అనేటటువంటి అవగాహనను తెలుసుకుంటాం. నౌ లెట్ అస్ అండర్స్టాండ్ ద కాన్సెప్ట్స్ ఆఫ్ త్రిపుటి. Here
we have the consciousness which has got three attributes or three different areas which we need to understand. The first one is the conditioner of the consciousness. Conditioner of consciousness can have three levels: the Vyashti level, the Samashti level, and the Shuddha consciousness level. Vyashti level is the individual, Samashti level is the total creation, and the Shuddha consciousness is before the creation, the unmanifest or yet to manifest consciousness before the creation. Now, the conditioned consciousness again is important. The conditioned consciousness is conditioned by the conditioner, or the conditioner conditions the consciousness to behave or manifest in a particular way. And this conditioned consciousness can have three levels: the Vyashti level, the Samashti level, and the Shuddha level. Vyashti, individual consciousness; Samashti, universal consciousness; Shuddha is pure consciousness. And for all the three levels, the process is conditioning. This conditioning is same, whether it is Vyashti level or Samashti level or Shuddha level. Conditioning is the process where a thing or a being is manifest from the unmanifest, from the very subtle to the gross. And this conditioning has got the conditioner, the one which influences the conditioning, and the end product, the conditioned or expressed conditioned or the manifest product. This is the first message that we need to carefully understand. For the simplicity of understanding, we will reduce this into an example in the day-to-day world. Now, instead of the consciousness here, we have an action. This action will have a doer, and the completed action will be done, and the process is called doing. Instead of conditioner, we have put doer. Instead of conditioned, we have put done. The process of conditioning, we have put doing. Take any example: preparing a cup of coffee. Doer, the person, my mother, is preparing a cup of coffee, and the end product is a cup of coffee ready for me to take. That is the work done. And the process of doing or preparing the cup of coffee is involved for the doer to complete the action. Doer, work done, action conducted, completed, and the process of doing. This is at the very simplest level of an example of a coffee. Then let us take this further and see. The difference between the earlier slide and this slide is, we have replaced the consciousness with action, the doer with the conditioner. The doing is there in place of conditioning, and the done is there in place of conditioned. We knew that we had three levels: a Vyashti level, Samashti level, and the Shuddha level in a consciousness. But in an action, we have taken only an example of a Vyashti level and try to understand this concept and take it forward. Okay? Now, we shall extend this concept from an action to be completed to a knowledge. If there is a thing to be known, that is the knowledge to be known, then there will be a knower, and after knowing, there will be what is known by the knower and the process of knowing. Knower, known knowledge, and the process of knowing that knowledge. Simple example. Now we are studying Mahavakyas. Vishalakshi Amagaru is telling us or giving us the knowledge about I am Atma Brahma. The knower here is the guru. And what is known? The information about
What is I am Atma Brahma? How to understand it and interpret it? And all the three avasthas, the turiya, etc., etc., is what is known. And the process of doing this is the knowing. So there is a knower, there is known, and the process of knowing, the knowledge. If we extend the same concept from Mahavakyas to the infinite knowledge of the Brahman, then there can be a knower about the Brahman, and the known will be what is Brahman, and the process of knowing it. This is the sloka in Bhagavad Gita. The knower, known, and the process and the knowledge, everything is Brahman only in that case. Kshetrajñcapi mam vidhi sarva kshetreshu bharata kshetra kshetrajñayor jñanam yat jñanam matam mama. Let us take it forward. ఈ విషయాన్ని మనం తెలుగులో చెప్పుకొని వ్రాసుకుంటే ఇలా ఉంటుంది. నోయర్ అంటే తెలుసుకునేవాడు. నోన్ ఆ ప్రాసెస్ జరిగిన తరువాత తెలిసిన విషయము, తెలిసినది. తెలుసుకున్నవాడు తెలిసినది అనే స్టేట్కి రావడానికి ఉండేటటువంటి ప్రాసెస్, ఆ ప్రక్రియ ఏది ఉందో అది తెలుసుకొనుట. తెలివి, ఒక విషయాన్ని గురించి కావలసినటువంటి నాలెడ్జ్ ఆర్ తెలివిని తెలుసుకునేవాడు అనే ఆయన తెలుసుకొనుట అనే ప్రక్రియ ద్వారా తెలిసినదిగా చేసుకుంటున్నాడు. అప్పుడు ఏదైనా తెలివి లేక నాలెడ్జ్లో మూడు భాగాలు ఉన్నాయి. తెలుసుకునేవాడు, తెలుసుకొనుట అనేటటువంటి ప్రక్రియ, తెలిసినటువంటి విషయం. దీన్నే ముందు స్లైడ్లో నోయర్, ప్రాసెస్ ఆఫ్ నోయింగ్, అండ్ ద నోన్, నాలెడ్జ్ గురించి. దీనిని ఇంకొంచెం ముందుకి తీసుకువెళ్దాం. ఇక్కడ ఇప్పుడు తెలుసుకొనువాడు, తెలుసుకొనుట, తెలిసినది అనడానికి బదులుగా తెలుసుకొనువాడు అంటే ఉపాధి అని, తెలుసుకొనుట అనేటటువంటిది నిమిత్త కారణమని, తెలిసినది అనే దానిని ఉపహితమని చెప్తాం. ఏదైనా ఒక వస్తువు అవగాహన కావాలి అంటే ఒక ఉపాధి ఉండాలి. ఆ ఉపాధి వలన ఆ వస్తువు తాలూకా అవగాహన ఉపహితం అవుతుంది. ఉపాదాన కారణము వలన, మెటీరియల్ కాజ్ వలన ఉపాధి ఏర్పడుతుంది. ఈ ఉపాధి నిమిత్త కారణం వలన, ద ఎఫిషియంట్ కాజ్ వలన ఉపాధి అవగాహన చేసుకుని ఉపహితాన్ని పొందుతుంది. ఒక కుండ అనే ఉపాధి తయారవడానికి ఉపాదాన కారణము మట్టి, నిమిత్త కారణము ఆ మట్టిని కుండగా మలచేటటువంటి కుమ్మరి. ఇక్కడ సృష్టిలో రహస్యము, విశేషము ఏమిటంటే పరమాత్మయే ఉపాదాన కారణము, పరమాత్మయే నిమిత్త కారణము కూడా. ఇది మనకు శృతుల ప్రమాణాల వల్ల తెలియవచ్చింది. తెలుసుకునివాడు, తెలుసుకుని ప్రక్రియ, తెలిసినది బదులుగా ఉపాధి, నిమిత్త కారణము, ఉపహితము అన్న అదే అర్థం. లెట్ అస్ ఇంట్రడ్యూస్ దిస్ టూ వర్డ్స్ టు హెల్ప్ అస్ అండర్స్టాండ్ అబౌట్ ఫర్దర్ డిస్కషన్. ఎన్ ఉపాధి ఇన్ సంస్క్రిట్ ఈస్ దట్ విచ్ యాజ్ దో లెండ్స్ ఇట్స్ అట్రిబ్యూట్స్ to something else. Upahita is the one which as though takes on the attributes of that something else. Let us take an example. Oka chinna drishtantanto chuddam. Let us take an example of a crystal and a rose. Gajuto cheyabadinatundi oka crystal, oka yerra gulabi. Ee yerra gulabi ni క్రిస్టల్కి ముందుగా ఉంచితే ఈ క్రిస్టల్లో ఎర్ర గులాబీ ప్రతిఫలిస్తుంది. ప్రతిఫలించి క్రిస్టల్ ఎర్రగా కనిపిస్తుంది. హియర్ ద రోజ్ బికమ్స్ ద ఉపాధి. ఇక్కడ ఆ ఎర్ర గులాబీ ఉపాధి. బికాజ్ ఇట్ యాజ్ దో లెండ్స్ ఇట్స్ అట్రిబ్యూట్ ఆఫ్ రెడ్నెస్
టు ద క్రిస్టల్. అంటే తనలో ఉన్నటువంటి ఎరుపు రంగుని క్రిస్టల్లో ఆపాదిస్తుంది. నిజంగా క్రిస్టల్ ఎర్రగా లేదు. ఈ ఉపాధి లేకపోతే క్రిస్టల్ క్లియర్గా ఉంది. క్రిస్టల్ హియర్ బికమ్స్ ద ఉపహిత. ఆ క్రిస్టల్ ఇక్కడ ఉపహితం. ఎందుకంటే అది ఈ యాట్రిబ్యూట్ ఆఫ్ రెడ్నెస్ని ఉపాధి నుంచి గ్రహిస్తుంది. గ్రహించి ఎరుపుగా ఉంటుంది. ఇప్పుడు మనము ఎరుపు గులాబీకి బదులు పసుపు రంగు గులాబీని ఉంచామనుకోండి, అంటే ఉపాధిని మార్చామనుకోండి, అప్పుడు ఉపాధి పసుపు రంగులో ఉండడం వలన క్రిస్టల్ ఉపహిత కూడా పసుపు రంగుగా కనిపిస్తుంది. కనుక ఇక్కడ ఎరుపుదనమో పసుపుదనమో ఇట్ ఈస్ యాజ్ దో టేకెన్ బై ది క్రిస్టల్. నిజంగా క్రిస్టల్ ఆ రంగులో లేదు, క్రిస్టల్ ఆ రంగులో ఉన్నదా అనేటట్లు అనిపిస్తోంది. ఇప్పుడు ఇది క్రిస్టల్కి సంబంధించినటువంటి క్వాలిటీ కాదు, అట్రిబ్యూట్ కాదు అని మనం తెలుసుకోవడానికి అక్కడి నుంచి ఎరుపు రంగు లేక పసుపు రంగు పువ్వుని వేరు చేసి చూడవలసిన అవసరం లేదు. అందుకే ఇట్ ఈస్ క్రిస్టల్ క్లియర్ అంటాం. ఎందుకంటే ఇది ఒక వస్తువుకి సంబంధించినటువంటి అవగాహన. కాబట్టి ఇట్ ఈస్ ఎ కాగ్నైజబుల్ ఆబ్జెక్ట్, మనకి తెలిసినటువంటి విషయం కాబట్టి సులభంగా అర్థమైపోయింది. ఈ ఎరుపు రంగు ఆ క్రిస్టల్ది కాదు, క్రిస్టల్లో ప్రతిఫలించినటువంటి రోజా పువ్వు ఏ ఉపాధి అయితే ఉందో దానివల్ల క్రిస్టల్లో ఉన్నట్టుగా కనిపిస్తోంది అని మనకు తెలిసిపోయింది. ఎందుకు? మనకి క్రిస్టల్ అంటే ఏమిటో తెలుసు, రోజు అంటే ఏమిటో తెలుసు, ఈ రెండు కాగ్నిజబుల్ ఆబ్జెక్ట్స్ కాబట్టి. ఇప్పుడు ఆ క్రిస్టల్ స్థానంలో నిరాకార నిర్గుణ నిరవధిక అఖండ అద్వితీయ పరబ్రహ్మాన్ని పెట్టామనుకోండి. ఉపాధి మానవుడు అనుకోండి, ఈ శరీరం ఈ వ్యక్తి. ఈ వ్యక్తి అనే ఉపాధి తాలూకా లక్షణాలు ఇక్కడ రోజు తాలూకా ఎరుపు రంగు పసుపు రంగు ఎలాగో అవి పరమాత్మవే. అంటే క్రిస్టల్లో ఉన్నట్టుగానే ఎలా కనిపించాయో అలా అనిపిస్తాయి. కానీ ఈ ఉపాధి లక్షణాలు ఏవి కూడా పరమాత్మకి అంటవు, పరమాత్మవి కావు. ఉపాధి తొలగిస్తే పరమాత్మ క్రిస్టల్ క్లియర్గానే ఉంటుంది. ఇప్పుడు ఈ విషయాన్ని మనం ఎందుకంత సింపుల్గా అర్థం చేసుకోలేకపోతున్నాము? ఉపాధి బాడీ అంటే తెలుస్తోంది, కనిపిస్తోంది, అంతఃకరణాలు అంటే ఆలోచించి చెప్పగలుగుతున్నాం. కానీ ఆ పరమాత్మ అనే క్రిస్టల్ మనకి అవగతం కాలేదు, అది కాగ్నిజబుల్గా లేదు. ఎందుకు కాగ్నిజబుల్గా లేదు? పరమాత్మ కాగ్నిజబుల్ ఆబ్జెక్ట్ కాదు కనుక. పరమాత్మ కళ్ళతోనో చేతులతోనో చెవులతోనో లేక ఏ ఇంద్రియాలతోనైనా తెలుసుకోగలిగినటువంటి ఆబ్జెక్ట్ అయితే అది మనకి ఎప్పుడో కాగ్నైజ్ అయిపోయి ఉండేది. ఆ విధముగా తెలియరానటువంటిది కాబట్టి పరమాత్మ నాన్ కాగ్నిజబుల్ ఆబ్జెక్ట్ కాబట్టి దానికి నామ రూప లింగ ఇలాంటి లక్షణాలు ఏవీ లేవు. కాబట్టి మనకు క్రిస్టల్ తెలిసినంత క్లియర్గా మనకు అర్థం అవ్వటం లేదు. ఉపాధి భేదము వలన రంగులు క్రిస్టల్లో మారినట్లుగా కనిపిస్తాయి, కానీ నిజంగా ఉండేటటువంటి లోపల ఉన్న క్రిస్టల్లో ఆ పరమాత్మలో ఎట్టి చేంజెస్ లేవు. ఆ పరమాత్మ క్రిస్టల్లాగా అంతటా ఒక్కటే. చండాలుడు అనేటటువంటి ఉపాధిని చూపించినప్పుడు ఆ లోన ఉన్నటువంటి పరమాత్మ ఈ చండాలుడేనా అనిపిస్తుంది. బ్రాహ్మణుడు అనేటటువంటి ఉపాధిని చూపించినప్పుడు ఓహో ఈయన శ్రోత్రియుడైన బ్రాహ్మణుడా అని అనిపిస్తుంది. ఒక్క సెకండ్ ఈ చండాలుడు ఈ బ్రాహ్మణుడు అనేటటువంటి ఉపాధులను వేరు చేసి చూస్తే లోన ఉన్నటువంటి ఆ క్రిస్టల్ ఆ స్ఫటికం క్రిస్టల్ క్లియర్గానే ఉంటుంది. అదే పరమాత్మ. దానిని కాగ్నైజ్ చేయడమే ఇన్కాగ్నిజబుల్ దాన్ని కాగ్నైజ్ చేయడం, తెలుసుకోలేని దానిని తెలుసుకోవడమే ఆత్మజ్ఞానము. ఇంకా ముందుకు వెళదాం. ఇప్పుడు మనము వేదాంత పరిభాషలో ఉన్నటువంటి మూడు సిద్ధాంతాలను చూస్తాం. బింబ ప్రతిబింబవాదము, అవచ్ఛేదవాదము, సముద్ర తరంగవాదము. వాదము అంటే డాక్ట్రైన్,
సిద్ధాంతం థియరీ అనుకోండి. బింబ ప్రతిబింబవాదంలో ఇక్కడ త్రిపుటి, ఉపహితము, ఉపాధి ఏ గుణంతో ఉంటుంది అని చూడాలి. త్రిపుటి ఏమిటంటే పరబ్రహ్మము, శుద్ధ చైతన్యం. దీనిని సూర్యబింబంతో ఊహించుకుందాం, సూర్యబింబాన్ని దృష్టాంతంగా తీసుకుందాం. దీనికి ఉపాధి ఏమిటి పరమాత్మకి, పరబ్రహ్మానికి, చైతన్యానికి? అది శుద్ధము, దానికి ఏ ఉపాధి ఉండదు, ఉపాధి రహితము. కాబట్టి మనకి నాన్ కాగ్నిజబుల్గా ఉంది. ఏ గుణంతో ఉంటుంది? నిర్గుణము, త్రిగుణాతీతము. సాత్విక, రాజసిక, తామస గుణాలు లేనటువంటి త్రిగుణాతీతమైన నిర్గుణము, ఉపాధి లేని శుద్ధ చైతన్యము పరబ్రహ్మము అనబడుతుంది. దీనిని బింబ ప్రతిబింబవాదంలో సూర్యబింబంతో పోలుస్తారు. ఈ సూర్యబింబము పవిత్ర గంగానది జలాలలో ప్రతిబింబిస్తుంది అనుకోండి. ఆ ప్రతిబింబము ఉపహితమై ఉన్నది, అక్కడ తెలిసినది. సూర్యబింబం ఎక్కడ తెలిసినది? గంగా జలము అనే ఉపాధిలో ఉపహితమై ఉంది, ప్రతిబింబంగా ఉపహితమై ఉంది. దీని గుణము సాత్వికము. ఈ సూర్యబింబము గంగా జలాలలో ప్రతిబింబించడాన్ని శుద్ధ చైతన్యమైనటువంటి పరమాత్మ ఈ బ్రహ్మాండంలో, ఈ అనంత విశ్వంలో వ్యక్తమైనటువంటి రూపంగా భావిస్తారు. దానినే ఈశ్వరతత్వము అంటారు. శుద్ధ చైతన్యము అవ్యక్తం, అది బ్రహ్మాండ రూపమైనప్పుడు, ఈ ప్రపంచ రూపమైనప్పుడు, ఈ సృష్టి రూపమైనప్పుడు దానిని ఈశ్వరతత్వము లేక ఈశ్వర అంటారు. అంటే సూర్యబింబము శుద్ధ చైతన్యమైతే పవిత్ర గంగా జలాలలో ప్రతిబింబించేటటువంటి సూర్యబింబము ఈశ్వరతత్వము. ఇక్కడ గంగా జలాల ఉపహితము తెలిసినది, బింబం యొక్క ప్రతిబింబము ప్రతిఫలించినది తెలిసినది. కారణము గంగా జలం అనేటటువంటి ఉపాధి. ఈ ఉపాధిని సమష్టి అంటారు. ఎందుకంటే బ్రహ్మాండం అనేటటువంటిది ఒక వ్యక్తి కాదు, సమష్టి. అదే ఒక వ్యక్తి లేక జీవుడు అయితే అది వ్యష్టి అనబడుతుంది. బ్రహ్మాండము అంటే మ్యాక్రోకాసం, పరబ్రహ్మము అంటే సూపర్ కాన్షియస్నెస్. ఆ సూపర్ కాన్షియస్నెస్ బ్రహ్మాండము అంటే యూనివర్సల్ కాన్షియస్నెస్ ఆర్ ద గోల్డెన్ ఎగ్ అని కూడా అంటారు. దాన్నే బ్రహ్మాండము, ఈశ్వర, యూనివర్సల్ కాన్షియస్నెస్ అని చెప్తాము. ఇదే ఒక జీవుడులో ఉండేటటువంటి చైతన్యం ఏదుందో దానిని పెండాండము లేక మైక్రోకాస్మ్ అంటారు. ఇక్కడ ఈ బింబ ప్రతిబింబవాదంలో మురికి కాలువలో ప్రతిబింబించేటటువంటి సూర్యబింబము పిండాండము లేక జీవుడు. ఇక్కడ మురికి కాలువలో ఉపహితమైంది, ఉపహితమైనటువంటి సూర్యబింబం. అప్పుడు ఉపాధి ఏమిటి? మురికి కాలువ అంటే వ్యష్టి. పవిత్ర గంగా జలాలలో ప్రతిబింబించినటువంటి సూర్యబింబానికి, మురికి కాలువలో ప్రతిబింబించినటువంటి సూర్యబింబానికి ఏమిటి వ్యత్యాసం? ప్రతిబింబంలో వ్యత్యాసం ఉండొచ్చు, కానీ ప్రతిబింబింప చేస్తున్నటువంటి సూర్యునిలో ఈ గంగాజలము పవిత్రత అంటలేదు, ఈ మురికి కాలువలోని చెడు లక్షణాలు కూడా అంటుకోలేదు. అంటే ఆ శుద్ధ చైతన్యము ఎప్పుడూ సూర్యబింబము వలె అన్టెయింటెడ్, నిష్కళంక, నిరవధిక, అద్వితీయ, అఖండ పరబ్రహ్మ చైతన్యము. అది సృష్టిలోకి వచ్చేసరికి బ్రహ్మాండంలో ఈశ్వరతత్వంగా ఉంటే, సమష్టిగా ఉంటే, సాత్విక గుణాన్ని పొంది అది సృష్టిగా పరిణమిస్తుంది. అదే గంగా జలాలలో ప్రతిబింబించినటువంటి ప్రతిబింబం. ఇక ఇండివిడ్యువల్ కాన్షియస్నెస్ ఆర్ జీవాలో ఉండేటటువంటి చైతన్యము మునికి కాల్వలోని ప్రతిబింబం వలె రాజస తామసిక గుణములతో కూడి ఉంటుంది. ఏ జీవుడైతే రాజస తామసిక గుణములను వదులుకొని
సాత్విక గుణాన్ని అలవరుచుకుంటాడు. ఆయన శుద్ధ గంగా జలాలలో ప్రతిబింబించినటువంటి సూర్యుని వలె ఈశ్వరతత్వాన్ని పొందుతాడు. అయితే అప్పటికీ ఇంకా ఆయన ఈశ్వరుడు కాలేడు. ఎందుకంటే సూర్యుని ప్రతిబింబము వేరు, సూర్యుడు వేరు. దీనినే బింబ ప్రతిబింబవాదము అంటారు. బింబానికి ప్రతిబింబానికి లక్షణాలలో ఒక్కలాగే ఉన్నా బింబము లేనిదే ప్రతిబింబము ఉండదు. మూడు ముఖ్యమైనటువంటి వ్యత్యాసాలు చెప్పవచ్చు బింబానికి ప్రతిబింబానికి. మొదటిది, బింబము లేనిదే ప్రతిబింబము ఉండదు. అంటే పరమాత్మ లేనిదే ఈశ్వర రూపమైనటువంటి సృష్టి లేదు. అలాగే జీవరూపమైన వ్యష్టి రూపమైనటువంటి పిండాండము మైక్రోకాసం జీవుడు ఉండడు. రెండవ లక్షణం, ప్రతిబింబము ప్రతిబింబింపజేసేటటువంటి పదార్థం ఉపాధి ఏదైతే ఉందో దానిలో ఉన్నటువంటి డిస్టార్షన్స్ వలన వేరువేరుగా కనిపించవచ్చు. నిజమైన సూర్యబింబంలా కాకుండా వేరే కనిపించవచ్చు. దీనికి దృష్టాంతం, మనమే ఒక డిస్టార్టెడ్ మిర్రర్ ముందు నిలబడ్డాం అనుకోండి, మన తారుకా ఆకారము మనం ఉన్నట్లుగా కనకాక వేరే విధంగా కనిపిస్తుంది. ఈ డిస్టార్షన్స్, ఈ వ్యత్యాసాలు ఎందువల్ల ఏర్పడుతున్నాయి? ఉపాధి తాలూకా ధర్మాల వలన ఏర్పడుతున్నాయి. ఉపాధి ధర్మాలు దేని మీద ఆధారపడి ఉన్నాయి? తామసిక, రాజసిక, సాత్విక గుణాల మీద ఆధారపడి ఉన్నాయి. కనుక అందరిలోనూ పరమాత్మ ప్రతిబింబిస్తున్న ఒకే విధంగా మనము కనబడకుండా ఉండడానికి, వేర్వేరు విధాలుగా వ్యత్యాసంగా కనబడడానికి, నామరూపాత్మకంగా ఉంటూ వస్తురూపంగా వేరువేరుగా కనిపించడానికి కారణము ఉపాధి, ఉపాధి ధర్మములు. ఒక్క సెకండ్ ఆ ఉపాధిని పక్కన పెట్టి చూస్తే అందరిలోనూ ప్రతిబింబిస్తున్నది, ప్రతిఫలిస్తున్నది ఆ నిజమైన సూర్యబింబము తాలూకా కాంతియే. అంతే కదా, దీనినే బింబ ప్రతిబింబవాదము అని అంటారు. ఇక్కడ కాన్షియస్నెస్ ఈజ్ ఉపహిత. ఎందుకు? కాన్షియస్నెస్ అపియర్స్ యాజ్ దో ఇట్ టేక్స్ ఆన్ ద అట్రిబ్యూట్ ఆఫ్ ద క్రియేటర్ ఆఫ్ ద హోల్ యూనివర్స్ ఈవెన్ దో ఇట్సెల్ఫ్ ఈజ్ ఫ్రీ ఫ్రమ్ ఎనీ అట్రిబ్యూట్ వేర్ యాజ్ ద స్టేటస్ ఆఫ్ ద క్రియేటర్ ఆఫ్ ద యూనివర్స్ ఈశ్వరత్వం ఈజ్ ఉపాధి యాజ్ దో ఇట్ మేక్స్ కాన్షియస్నెస్ అపియర్ యాజ్ క్రియేటర్ of the universe. That means the status of Ishvara as creator of the universe, depending for its being on consciousness, itself becomes upadhi. It as though lends its attributes to consciousness. Consciousness is in turn upahita as it as though takes on the status of being the creator of the universe. To sum up, upadhi alone, the body, mind, sense complex on one hand and all the knowledge and power on the other hand accounts for the apparent differences between the individual and the Ishvara. In reality, there is only one consciousness that you can see from two different standpoints. In the individual upadhi, the body, mind, sense is complex. And in the Ishvara Upadhi, the laws governing the universe are forms and all the forms themselves. That means, from the standpoint of the ultimate reality, there is only one non-dual consciousness, that is the Satyam, upon which both the individual Upadhi and the universal Upadhi depend for their being. Just like the Ganga Jala Pratibimba Surya and the Cesspool Pratibimba Surya depend on that real sun. In other words, consciousness has not undergone any change whatsoever to create this universe. When we understand this identity between the individual self
and the Samasti Ishvara, then the sense of limitation and bondage born out of identification with this body, mind and senses vanishes away. We understand that we are consciousness and all that is existing is the non-dual, limitless existence consciousness. Let us take it further. Bimba Pratibimbavadam Chushanu. Ippudu manamu Avachedavadam Chodabothunnam. Avachedavadamlo Avachedaka, Avachinna, Avacheda. Avachedaka ante mana knower, doer, conditioner, upadhi anukunnam kada, adi avachedaka avutundi. Avachinna, done, known, conditioned, upahita anukunnam kada, adi avachinna avutundi. Avacheda ante a process. Avachedaka anetatvanti ఉపాధి అవచ్ఛిన్న అనేటటువంటి దాన్ని పొందడానికి అవచ్ఛేద అనే ప్రక్రియ ఉంటుంది అవగాహన కావడానికి. అంటే ఇది ఏమిటో విస్తరంగా చూద్దాం. దీన్ని అవచ్ఛేదవాదం అని అంటారు. దాని విస్తరణ రాబోయే స్లైడ్స్లో చూస్తాం. ఇన్ ద త్రిపుటి కాన్సెప్ట్స్ ఆఫ్ ది అవచ్ఛేదవాద The Upadhi is the Avachedaka, the conditioner of the consciousness. Idi malli moodu metluga untundi. Vyasti, Samasti, Suddha. Vyasti ante individual creature. Samasti ante total creation or the universe. Pindandamu, Brahmandamu annam kada, avi Vyasti, Samasti. Suddha anetatvantidi unmanifest శుద్ధ చైతన్య బిఫోర్ క్రియేషన్. ఈ వ్యష్టి అనేటటువంటిది అవిద్యకు లోనై రాజసిక్ తామసిక్ క్వాలిటీస్ కలిగినదై ఉంటుంది. సమష్టి మాయకు లోనై ప్రిడామినెంట్లీ సాత్విక్ క్వాలిటీతో ఉంటుంది. ఇక శుద్ధ అనేటటువంటిది ప్రకృతితో కలిసి గుణాల ఈక్విలిబ్రియంలో ఉంటుంది. వ్యష్టి అవిద్య, సమష్టి మాయ, శుద్ధ చైతన్య ప్రకృతి. ప్రకృతిం స్వాం అవస్థభ్య సంభవామి ఆత్మమాయయా. వ్యష్టి అవిద్య కలయికయే ఘటాకాశము, డర్టీ పార్ట్, క్లే పార్ట్, కాజల్ బాడీ, సటల్ బాడీ, గ్రాస్ బాడీ, రిపుల్స్ ఆఫ్ థాట్, అలలు, ఇవన్నీ. సమష్టి ద టోటల్ క్రియేషన్, ద మ్యాక్రోకాసం, బ్రహ్మాండం, హిరణ్య గర్భ విత్ ద మాయా, అసోసియేట్ విత్ ద మాయా విచ్ ఇస్ ప్రిడామినెంట్లీ సాత్విక్. ద ఎగ్జాంపుల్స్ ఆర్ ది మఠాకాశ, క్లీన్ పాట్, గోల్డెన్ బిల్డింగ్, ప్రపంచ, ద యూనివర్స్, ద ఓషన్, ఆల్ దీస్ థింగ్స్. వేర్ ఇస్ ద శుద్ధ చైతన్య In combination with Prakriti, in a state of Nirgunatva or Gunarahita state, it will be there. And then, ikkada examples ivadaniki, upadhulu evi undavu kada, adi avyakta rupam kada, ancheta upadhulu undavu. Ika, avacheda, ante the process or the conditioning of the consciousness. అది వ్యష్టికి, సమష్టికి, శుద్ధానికి ఒక్కలాగే ఉంటుంది. ఇక అవచ్ఛిన్న లేక ఉపహిత. ఉపహిత అంటే ద కండిషన్డ్ కాన్షియస్నెస్. కండిషనర్ అవచ్ఛేదక, కండిషన్డ్ అవచ్ఛిన్న. అవచ్ఛేదక ఉపాధి, అవచ్ఛిన్న ఉపహిత. ఇక్కడ మళ్ళీ వ్యష్టి, సమష్టి, శుద్ధ. వ్యష్టి ఇండివిజువల్ కాన్షియస్నెస్, జీవాత్మ, మైక్రోకాసం, సమష్టి యూనివర్సల్ కాన్షియస్నెస్, సృష్టి లేక బ్రహ్మాండం, శుద్ధ ద ప్యూర్ కాన్షియస్నెస్. ది అవచ్ఛిన్న ఆర్ ఉపహిత ఇన్ ద వ్యష్టి ఈస్ కాల్డ్ ద జీవ. ది అవచ్ఛిన్న ఇన్ సమష్టి ఈస్ కాల్డ్ ఈశ్వర. ద శుద్ధ ది అవచ్ఛిన్న ఇన్ శుద్ధ ఈస్ కాల్డ్ ది బ్రహ్మన్. జీవ, ఈశ్వర, బ్రహ్మ.
Jiva is always the slave of Maya, Maya Dasudu. Whereas Ishvara is Maya Pati, the Lord of Maya. Ishvara is the one who is creating the Maya. That is why he is called the Maya Pati. Brahman is the unmanifest pure consciousness and is not touched by Maya. Maya Virahitudu, Maya Dasudu Jeevudu, Maya Pati Ishwarudu, Mayaku Lobadane Vadu Brahman. Ikkada Avachinnaki Vyashtilo examples entante reflected off avidya, ghata akasham, leka the wave in the ocean. Ishwara ante reflected off Maya, the Mathakasha or the ocean, and the Brahman ante the original sun rays. Bimba Pratibimba Vadanlo original sun rays Brahman. Reflected of Maya, Ishwarudu. Reflected of Avidya, Jeevudu. ఈ అవచ్ఛేద వాదంలో ఘటాకాశము జీవుడు, మఠాకాశము ఈశ్వరుడు, మహాకాశము లేక ఆ అనంతాకాశము అన్లిమిటెడ్ ఆకాశము బ్రహ్మం. ఇక సముద్ర తరంగ వాదంలో వేవ్ అంటే జీవుడు, ఓషన్ అంటే ఈశ్వరుడు, ఈ రెండిటికీ ఉపాదాన కారణమైనటువంటి వాటర్ బ్రహ్మం. ఇది ఇక్కడ మనం తెలుసుకోవలసినది. అవిద్యకు మాయకు ప్రకృతికి ఉండే వ్యత్యాసాలు, వ్యష్టి సమష్టి శుద్ధ వీటికి ఉండే వ్యత్యాసాలు, జీవుడు ఈశ్వరుడు బ్రహ్మన్ అంటే ఏమిటి, మాయా దాసుడు మాయాపతి మాయకు లోబడనివాడు, రాజసిక్ తామసిక్ క్వాలిటీస్ వ్యష్టి ప్రిడామినెంట్లీ సాత్విక్ సమష్టి నిర్గుణత్వము శుద్ధ, ఇది ఇక్కడ నేర్చుకున్నాం. అయితే ఆ పరతత్వము శుద్ధ చైతన్యము పరబ్రహ్మము అఖండ అద్వితీయమైనటువంటిది కదా, ఏకమేవా అద్వితీయం అన్నాం కదా, అలాంటప్పుడు ఇన్ని రకాలుగా ఎందుకు చెప్పడం, ఏమిటి వైవిధ్యం, ఇది తెలియరానటువంటి అన్కాగ్నిజబుల్ బ్రహ్మన్ని తెలుసుకోవడానికి చేసుకుంటున్నటువంటి అవగాహన కోసం ఏర్పరచుకున్న పరిభాష. అయితే ఈ వ్యష్టిగా సమిష్టిగా ప్రతిబింబిస్తున్నటువంటి ఆ పరమాత్మలు ఈ గుణాలు ఈ వ్యత్యాసాలు ఈ వైవిధ్యాలు మనము చూస్తాం. ప్రతిబింబానికి అతీతంగా ఉన్నటువంటి నిజమైన బింబములో ఆ శుద్ధ చైతన్యంలో పరమాత్మలో ఇవి ఏవి ఆరోపించడానికి ఉండదు. అది నామ రూప రహితమైనది, నిర్గుణమైనది, అద్వితీయమైనది, ఏకమైనది. ఇప్పుడు అవచ్ఛేదవాదం గురించి తెలుసుకుందాం. ఇప్పుడు అవచ్ఛేదవాదము చూద్దాం. ఇక్కడ త్రిపుటి ఏమిటంటే పరబ్రహ్మము ప్యూర్ కాన్షియస్నెస్, బ్రహ్మాండము యూనివర్సల్ కాన్షియస్నెస్, పిండాండము ఇండివిడ్యువల్ కాన్షియస్నెస్. ఉపాధి ఏమిటి, పరబ్రహ్మము ఉపాధి రహితం శుద్ధం. బ్రహ్మాండానికి ఉపాధి ఏమిటి, ఈ ఎగ్జాంపుల్లో ఈ వాదంలో మఠము లేక ఇల్లు, ఇది సమష్టి. ఇక పిండాండానికి ఇండివిడ్యువల్ కాన్షియస్నెస్కి ఉపాధి ఘటము లేక పాత్ర, దీనిని వ్యష్టి అని కూడా అంటాం. పరబ్రహ్మము నిర్గుణము త్రిగుణాతీతము, బ్రహ్మాండము సాత్వికము, పిండాండము రాజసము తామసము. ఇక్కడ ఉపహితము, ఈ ఉపాధి వలన కలిగినటువంటి ఉపహితము పరబ్రహ్మం అంటే అనంతాకాశం, మఠము లేక ఇల్లు అంటే మఠాకాశము, ఘటము లేక పాత్ర అంటే ఘట ఆకాశము. అంటే మన ఇంట్లో ఒక మట్టి పాత్ర ఉందనుకోండి, దానిలో స్పేస్ ఆకాశం, ఏదైతే అవకాశాన్ని కల్పిస్తుందో అది ఆకాశం, స్పేస్ లేక ఈథర్ ఆర్ ఆకాశం ఉంది కదా మట్టి పాత్రలో. ఈ పాత్రలో ఉన్నటువంటి ఆకాశానికి మఠాకాశము అంటే ఆ ఇంట్లో ఆ బిల్డింగ్లో ఉండేటటువంటి
స్పేస్ లేక ఆకాశానికి, అనంతమైనటువంటి ఆ మహా ఆకాశానికి ఉన్నటువంటి రిలేషన్షిప్పే అవచ్ఛేదవాదంలో తెలుసుకుంటాం. పరబ్రహ్మం అనంతాకాశం అయితే ఆయన సృష్టి అయినటువంటి ఈ బ్రహ్మాండము మఠాకాశము లేక ఈ ఇంట్లో ఈ బిల్డింగ్లో ఉండేటటువంటి ఆకాశము. అటువంటప్పుడు ఇండివిజువల్ కాన్షియస్నెస్ ఘటాకాశము అంటే ఈ పాత్రలో ఈ ఘటములో ఈ కుండలో ఉండేటటువంటి ఆకాశము స్పేస్ అని తెలుసుకుంటాం. ఇప్పుడు ఈ ఘటము భిన్నమైపోయింది అనుకోండి, అంటే ఈ ఉపాధితో ఉన్నటువంటి ఈ జీవుడు జీవితం చాలించాడనుకోండి, అప్పుడు ఘటము భిన్నమైపోతుంది. భిన్నమైపోతే ఘటంలో ఉండేటటువంటి ఆకాశం దేనితో చేరిపోతుంది? బిల్డింగ్తో చేరిపోతుంది. బిల్డింగ్లో ఉన్నటువంటి ఆకాశంతో మఠాకాశంతో చేరిపోతుంది. సరే, ఈ మఠములు లేక ఈ బిల్డింగ్స్ అన్ని ఒక్కొక్కటి తీసేసామనుకోండి, ఊరిలో కలిసిపోతాయి. ఆ ఊరిలో ఉన్నటువంటి అన్ని అడ్డంకులు తొలగించి అలా అన్ని ఊర్లని తీసేస్తూ పోతే మిగిలేటటువంటిది ఏముంటుందో అదే అనంతాకాశం అవుతుంది. అంటే అనంతాకాశానికి నామరూపాలు లేవు, అనంతాకాశాన్ని మనము పట్టుకోలేము. అనంతాకాశాన్ని ఏ విధమైనటువంటి సెన్స్తో కూడా మనము తెలుసుకోలేము. కానీ అది మఠాకాశంగా ఉన్నప్పుడు, సృష్టిగా ఉన్నప్పుడు గోచరమవుతుంది, వ్యక్తమవుతుంది. అది ఘటాకాశంగా ఉన్నప్పుడు, ఉపాధి కలిగినప్పుడు వేర్వేరు జీవులుగా వ్యష్టిగా తెలుస్తుంది. ఈ పిండాండంలో మైక్రోకాసంలో వ్యష్టిగా ఉండేవాటి అన్ని కలయికయే ఈ యూనివర్స్ లేక బ్రహ్మాండము, అదే సమష్టి. అంచేత అనంతాకాశము, మఠాకాశము, ఘటాకాశము అంటే పరబ్రహ్మము, బ్రహ్మాండము, పిండాండము. బ్రహ్మాండము మ్యాక్రోకాసం, ద గోల్డెన్ ఎగ్, హిరణ్య గర్భ అని కూడా అంటాం కదా, ఇదే అవచ్ఛేదవాదం. ఈ అవచ్ఛేదవాదంలో ఉపాధి కలిగినటువంటి జీవులు ఘటాకాశము, ఇటువంటి జీవుల సమష్టియే మఠాకాశము. ఈ రెండిటికీ కారణభూతమైనటువంటిది ఏదైతే ఉందో అది అనంతాకాశం. అది నిర్గుణము, త్రిగుణాతీతము, నామరూప విరహితం. ఇదే అవచ్ఛేదవాదం. మనము తరువాత చూడబోయే శ్లోకంలో పరమశివుడు శంకరాచార్యుల వారిని బింబ ప్రతిబింబవాదానికి సంబంధించిన ప్రశ్న, అవచ్ఛేదవాదానికి సంబంధించిన ప్రశ్నను వేసి ఆధ్యాత్మిక అవగాహన లోతుపాతులు ఏమిటో తెలియజెప్పేటట్లుగా సూటిగా నిగూఢంగా ప్రశ్నిస్తారు. ఇక సముద్ర తరంగవాదం అంటే ఏమిటో తెలుసుకుందాం. త్రిపుటి పరబ్రహ్మము, పరమాత్మ, బ్రహ్మాండము, హిరణ్య గర్భుడు, పిండాండము, జీవాత్మ. ఉపాధి పరబ్రహ్మ పరమాత్మ ఉపాధి రహితము శుద్ధము. బ్రహ్మాండము, హిరణ్య గర్భుడు సముద్రంతో పోలుస్తున్నాము, ఇది సమష్టి. పిండాండము తరంగము లేక కెరటము వ్యష్టి. గుణముల వరకు పరబ్రహ్మము నిర్గుణము గుణాతీతము, హిరణ్య గర్భుడు బ్రహ్మాండము సాత్వికము, పిండాండము జీవాత్మ రాజసము తామసము. ఇక మన సముద్రం ముందు నిలబడి చూస్తూ ఉంటే చక్కటి అందమైన అలలు వస్తూ ఉంటాయి. ఈ కెరటాలను లేక తరంగాలను చూస్తే మనకు ఏం తెలుస్తుంది? ఎంతో ఆనందంగా ఉంటుంది. అక్కడ లోతుగా ఉన్న సముద్రాన్ని చూస్తే భయంగా ఉంటుంది, గంభీరంగా ఉంటుంది. ఆ సముద్రానికి ఈ తరంగానికి ఉన్నటువంటి సంబంధం, కామన్గా ఉన్నటువంటి విషయం ఏమిటి? రెండు జలము యొక్క రూపములే. అయితే వేవ్ అనేటటువంటిది, తరంగము ట్రాన్సియంట్, పరిమితము, కాలంలో చాలా పరిమితమైనది, పుడుతుంది పోతూ ఉంటుంది. ఎన్నో రకాలైనటువంటి తరంగాలు వస్తూ ఉంటాయి పోతూ ఉంటాయి. ఈ జీవాత్మలను ఆ అలలతో ఆ తరంగాలతో పోలుస్తారు. ఈ తరంగానికి ఉపాదాన కారణం, మెటీరియల్ కాజ్,
ఏమిటి? నీర్. వాటర్ ఈజ్ ది మెటీరియల్ కాజ్ ఆఫ్ ద వేవ్. నిమిత్త కారణం ఏమిటి? అంటే ద ఎఫిషియంట్ కాజ్ ఏమిటి? గాలి. నీటిపై గాలి వేగం వలన వచ్చినటువంటివే ఈ తరంగాలు. ఈ తరంగాలలో ఉండేటటువంటి జలానికి, సముద్ర మధ్యంలో ఉండేటటువంటి జలానికి వాటి కెమికల్ అండ్ ఫిజికల్ ప్రాపర్టీస్లో ఏమీ వ్యత్యాసం లేదు. పరిమాణంలో వ్యత్యాసం ఉండవచ్చు, రూపంలో వ్యత్యాసం ఉండవచ్చు, ఉపాధులు వేరు, కానీ అండర్లేయింగ్ సబ్స్ట్రేట్ ఒక్కటే. సముద్ర జలము హిరణ్య గర్భుడు లేక బ్రహ్మాండం అనుకుంటే, ఈ సముద్ర జలానికి ఉపాదాన కారణమేమిటి? అంటే హిరణ్య గర్భునికి ఉపాదాన కారణమేమిటి? పరమాత్మ. సముద్ర జలానికి ఉపాదాన కారణము జలము. జలము ఉంటేనే కదా సముద్రం ఉంటుంది, జలము ఉంటేనే కదా తరంగం ఉంటుంది. జలమే లేకపోతే, నీరే లేకపోతే సముద్రమే లేదు, అలలు లేవు. అయితే మరి సముద్రానికి నిమిత్త కారణం ఏమిటి? ఎఫిషియంట్ కాజ్ ఏమిటి? అక్కడ భూభాగము పల్లంగా ఉండడం వలన సముద్రం. కాబట్టే కొండలలో, కోనలలో, పర్వతాలలో పడినటువంటి వాన నీరు, పుట్టినటువంటి నీరంతా కూడా కిందకు జారి పలపు ప్రాంతమైనటువంటి సముద్రాన్ని చేరుతోంది. అప్పుడు నిమిత్త కారణము అక్కడ పల్లంగా భూమి ఉండడమే నిమిత్త కారణం. సపోజ్ అక్కడ భూమి పల్లంగా లేదనుకోండి, మెరక చేసేసామనుకోండి, సముద్రం ఉంటుందా? ఉండదు. అంటే జలము ఉపాదాన కారణము సముద్రానికి, తరంగానికి. సముద్రానికి నిమిత్త కారణము పల్లపు ప్రాంతము, తరంగానికి నిమిత్త కారణము గాలి. ఈ విధంగా చూస్తే పరమాత్మ మొత్తము జలమవుతే, పరమాత్మ లేని బ్రహ్మాండము పిండాండము లేనట్లే జలము లేని సముద్రము, జలము లేని తరంగము ఉండజాలవు. ఇది సముద్ర తరంగవాదం. ఈ విధంగా కూడా పరమాత్మను, బ్రహ్మాండాన్ని, సృష్టిని, ప్రపంచాన్ని, విశ్వాన్ని, పిండాండాన్ని లేక జీవాత్మని, ఈ వ్యష్టిని అర్థం చేసుకోవచ్చు. ఇంతటితో ఈ మూడు రకాలైనటువంటి వేదాంత సిద్ధాంతాలు, అంటే బింబ ప్రతిబింబవాదము, అవచ్ఛేదవాదము, సముద్ర తరంగవాదములను చూశాను. ఈ మూడిటి అవసరం రాబోయే శ్లోకాలను చూడడానికి, అర్థం చేసుకోవడానికి, మంచి అవగాహన ఏర్పరచుకోవడానికి అవసరం. అందుకే ఈరోజు ఈ మూడు చర్చించుకున్నాము. వచ్చే వారం ఉపోద్ఘాతంలో ఉన్నటువంటి 4వ శ్లోకం చూస్తాము. ఆ తరువాత మనీషా పంచకం ఆరంభమవుతుంది. శంకరాచార్యుల వారు ఏర్పరచుకున్నటువంటి ఆధ్యాత్మిక అవగాహన ఏమిటి, ఆయన బలమైనటువంటి ఒక నిశ్చయం ఏమిటి, 5 శ్లోకాలలో ఆధ్యాత్మిక తత్వాన్ని, అద్వైత తత్వాన్ని మనకు నిరూపిస్తారు. వచ్చేవారం ప్రత్యక్ వస్తుని అనేటటువంటి శ్లోకాన్ని చూస్తాం. ప్రత్యక్ వస్తుని నిస్తరంగ సహజానందావ బోధం బోధౌ విప్రోయం శ్వపచోయం ఇత్యపి మహా కోయం నిభేద భ్రమః కిం గంగం బుధి బింబితింబరమణ చండాల వీధి పయః పూరేవ అంతరమస్తి కాంచన ఘటీ మృత్కుంభయోరుంబరే. పరమశివుడు ఇంకా సూటిగా శంకరాచార్యుల వారిని ఎంతో నిగూఢమైన ఆధ్యాత్మికత నిండి ఉన్న ప్రశ్నను వేస్తున్నారు. ఈ విధంగా ప్రశ్నిస్తున్నారు, ఈ శ్లోకాన్ని అవగాహన చేసుకోవడానికే మనము బింబ ప్రతిబింబవాదము, అవచ్ఛేదవాదము, సముద్ర తరంగవాదము, త్రిపుటి సంబంధమైనటువంటి అవగాహన తెలుసుకున్నాము. ప్రత్యక్ వస్తుని అనే ఈ శ్లోకాన్ని రాబోయే వారం విశ్లేషించుకుందాం. అంతవరకు
అందరకు నమస్కారాలు, అభినందనలు, స్వస్తి. సత్విద్వానుపసర్ప్యతం ప్రతిదినం తత్పాదుకా సేవ్యతాం బ్రహ్మైకక్షరమధ్యతాం శృతిశిరోవాక్యం సమాకర్ణ్యతాం. సద్విద్వాంసులను, సద్గురువులను ఆశ్రయించుము, వారి పాదుకలను ప్రతిదినము భక్తితో సేవించుము. బ్రహ్మప్రాప్తికి, బ్రహ్మానుభూతికి తోడ్పడే ఏకాక్షర బ్రహ్మమంత్రమగు ఓంకార మంత్రాన్ని వారి నుంచి అర్థించుము. వేదాలకు శిరస్సులగు ఉపనిషత్తుల వాక్యాలను, వేదాంత వాక్యాలను శ్రద్ధగా నిత్యం వినుము. జగద్గురు ఆదిశంకరాచార్యులు అందరికీ నమస్కారము, స్వస్తి.